पठामि संस्कृतं नित्यं वदामि संस्कृतं पठामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् सर्वेषां सुप्रसायं मम नाम हरिचन्दनः मम नाम न पेरे चेप्पले ఏంటండి నిన్న మనోజ్ఞా వీడియో ఆడియో వీడియో అవి ఆఫ్ చేసుకొని వెళ్ళిపోయారు ఇది నేను తింటావ క్లాస్ వినొచ్చా ఆ విను ఏం చేస్తా నేను తింటూ క్లాస్ వినొచ్చా అందరూ తింటున్నారు నేను కూడా తింటా గచ్చతి గచ్చతి చెప్పాలా ఏంటి మర్చిపోయాను నేను ఏం మర్చిపోయాను రా వందే సంస్కృత మాతరం సర్వేభ్యః సుప్రభాతం స్వస్తి శ్రీ ప్లవనామ సంవత్సరస్య వైశాఖ బహుళ త్రయోదశ్యాః మంగళవాసరస్య తదను एकविंशत्युत्तर द्विसहस्रतमवर्षस्य जून अष्टम दिनांकस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम् इयं संस्कृत भारती तेलंगाणा सम्प्रति वार्ताः श्रूयन्ता प्रवाचिका रजनी श्रीमति रजनी प्रिया वार्ता संपादकः श्री सामल मोहन वर्यः अद्यतनवार्ताः अमेरिकायाः नासा अन्तरिक्षपरिशोधनासंस्था पर्सिवरेन्स् रोवर् यन्त्रस्य साहाय्येन अङ्गारकग्रहस्य उपरि विद्यमानाम् अतिमूल्यवतां मृत्तिकां भूमिं प्रति आनेतुं प्रयत्नं करोति एतदर्थं नासा संस्था नव बिलियन् डालर्स् व्ययं कर्तुं संसिद्धा अभवत् भारतस्य प्रधानी श्रीमान् नरेन्द्र मोदी महोदयः ह्यः भारतप्रजाभिः सह अन्तर्जालमाध्यमेन भाषणं कुर्वन् भारतस्य वैज्ञानिकाः अत्यल्पकाले एव करोना सूच्यौषधं निर्माय सफलीकृताः सञ्जाताः अधुना भारते सप्तकर्मागाराः करोना सूच्यौषधान् निर्मान्ति इतोपि त्रीणि सूच्यौषधानि प्रयोगे सन्ति एतावता भारते त्रयोविंशतिकोटिजनेभ्यः सूच्यौषधं दत्तवन्तः अस्य मासस्य एकविंशतितमदिनाङ्कात् आरभ्य अष्टादशाधिकवयस्केभ्यः सर्वजनेभ्यः उचितरूपेण करोना सूच्यौषधं प्रदास्यामः इत्येवम् उक्तवान् मरिपल्ली प्रवीण नाम तेलङ्गाणाराज्यस्य जगित्याला युवकः अमेरिका जॉर्जियायां अत्युन्नत शिखरं केवलं त्रयोविंशति निमेषेषु एव आरोहणं कृत्वा पर्वतस्य उपरि त्रिअधिक एकशतं सूर्य नमस्कारान् कृत्वा ह्यः विशेष ख्यातिं प्राप्तवान् अयं महोदयः सूर्य नमस्काराणां माहात्म्यं बोधयितुं
एतावता प्रपंचे विद्यमानान् एकादश अत्युन्नत पर्वतान् आरूढवान् आसीत् इति। केंद्र सर्वकारः करोना लॉकडाउन काले अपि राष्ट्रीय मार्गानां निर्माणं अतिवेगेन कारयन् अस्ति। गत एप्रिल मे मासद्वये एव सप्तत्यधिक चतुश्शतोत्तर एकसहस्र किलोमीटर यावत् राष्ट्रीय मार्गान् निर्मितवती। एतत् कार्यं गतवर्षस्य अपेक्षया चतुष्सप्तति प्रतिशतं वेगेन कारयितुं शक्तवन्तः इति च केन्द्र मार्ग परिवहन मंत्रित्व शाखा ह्यः सूचितवती। आंध्र प्रदेशस्य नेल्लूरु जनपदस्य कल्लूरिपल्ली ग्रामे विद्यमानं श्री महावीर जैन पशुसेवा केन्द्रं प्रतिदिनं पंचदश सहस्र रूप्यकाणां देयेन लॉकडाउन काले मार्गेषु विद्यमानानां मूकजीवानां बुभुक्षा निवारणं कुर्वत् सर्वेषां आदर्शवत् अभवत्। तेलंगाणायाः हुजुराबाद मंडलं जनपद रूपेण परिवर्त्य आगामी जून अष्टाविंशतमे दिनांके भारतस्य भूतपूर्व प्रधानी श्रीमान पीवी नरसिंहारावो महोदयस्य जन्मदिवसस्य संदर्भे अस्मै नूतन जनपदाय पीवी नरसिंहाराव नाम स्थापयितुं मुख्यमंत्री श्रीमान कल्वकुंट्ल चंद्रशेखर राव महोदयः विचिन्तयति इति। तिरुपति नगरे विद्यमाने राष्ट्रीय संस्कृत विश्वविद्यालयस्य द्वारा प्रोफेसर राधाकांत ठाकुर महोदयस्य अध्यक्षत्वेन साहित्यम् अथ सौन्दर्यम् आनन्दाय समृद्धये इत्यस्मिन् विषये ह्यः अन्तर्जालीय व्याख्यान कार्यक्रमः सञ्चालितः। अस्मिन् व्याख्यान कार्यक्रमे विश्वविद्यालयस्य उपकुलपतिः श्रीमान् मुरलीधर शर्मा महोदयः प्रधान वक्तृरूपेण संस्कृतभारत्याः अखिल भारत संस्कृत प्रशिक्षण प्रमुखः वाचस्पति पुरस्कार ग्रहीतः श्रीमान् विश्वास महोदयः सन्दर्शकाः च भागं गृहीतवन्तः आसन् इति वार्ताः। अद्यतनं सुभाषितम्। మనం చదువుకున్నది अरे अच्छा आ बता।
అయిపోయాయి కాబట్టి ఇప్పుడు నాకు చెప్పినట్టు మనము నువ్వు అలా చేస్తున్నా ఉంటే మేమందరం శ్రద్ధగా వింటాం. ఒక్కొక్కటి చెప్ప అట్లా కాదు ఉండి చెప్తా. నువ్వు అల్లరి చేయకుండా ఉంటే అన్ని అర్థమవుతాయి. ఒక్క నిమిషం ఉండండి. ఎవరెవరు ఉన్నారు ఇప్పుడు క్లాస్ లో? అద్వైతు కశ్యపకి ఎగ్జామ్ ఉంది సో జాయిన్ అవ్వడం నేను క్లాస్ లో ఉన్నా. ఇప్పుడు మహతి నిన్న నువ్వు ఏం చెప్పావి? కిం ఇదం. అరుణ నువ్వేం చెప్పావు నిన్న? మీ ఇద్దరు మార్చేసుకోండి. నువ్వేం చెప్పాలి ఇవాళ? నువ్వేంటమ్మా మహతి? ఇదం ఎగ్జామ్ ఉందా? ఇదం. కిం ఇదం. నేను చెప్తా కూర్చో. నేను చెప్పినట్టు చేయండి. ఇద్దరు కొట్టుకున్నారంటే మాత్రం ముక్కులు కోస్తా ఒక్కొక్కడివి. కాసిని నువ్వేం చెప్పావురా నిన్న? చెప్పినట్టున్నావు అంటే ఏం చెప్పాలి? ఎంత చెప్పాలి? ఒక్క నిమిషం ఉండరా, ఒక్క నిమిషం ఉండరా. ఏ నేను ధావతి అన్నాను అనుకో, నువ్వేం చెప్పాలి? ఏ సహ గాయతి సహ గాయతి అంతే. అంతే అదే నేను ధావతి అన్నాను అనుకో, అప్పుడేం చెప్పాలి? అంతే అదే పఠతి అన్నాను అనుకో, అప్పుడు ఇప్పుడు నెమ్మదిగా ఒక్కొక్క వర్డ్ చదువుతుంది. ఎవరు సహస్ర? గచ్చతి. చెప్పలే ఇంకా చెప్పండి. హాసిని గచ్చతి కదా తాత? ఏషా గచ్చతి బాగా చెప్పాలమ్మా. ఏషా గచ్చతి సహ సహ గచ్చతి ఇవాళ ఇంకోటి కూడా యాడ్ చేయి. కహ గచ్చతి. మూడు చెప్పు. ఏడు చెప్పు వరుసగా. ఏషా గచ్చతి సా గచ్చతి. ఏషః గచ్చతి. ఏషః సహః. ఏషః గచ్చతి సహ గచ్చతి. పర్ఫెక్ట్. ఇప్పుడు మహతి. ఇప్పుడు మహతి నువ్వేం చెప్పారా? తత్ గచ్చతి తత్ గచ్చతి. ఇవాళ నువ్వు కా ఇయం చెప్పు. కిం గచ్చతి ఇదం గచ్చతి. ఇదం ఇస్తారు ఇదే ఇదం. ఇప్పుడు నెక్స్ట్ ఎవరు? నువ్వు చెప్పు వరుసగా. ఇక నెంబర్ వన్ ఏమన్నా హాసిని. తర్వాత బాల బాలచింది. వాళ్ళ బాలకి నువ్వు నిన్న చెప్పిన బాల నువ్వు కహ అయం పెట్టి చెప్పుకో. అంటే ఎట్లా చెప్పాలో చెప్తుంది ఇప్పుడు అరుణ చెప్తుంది విను. కహ అయం ఈ రెండు గుర్తు పెట్టుకో. రైట్. మనోజ్ వాళ్ళు కూడా రెండు ఇదం
మనోజ్ఞ ఇదం నాకుంది మీరు మీ దగ్గర ఏ తత్తు ఏ తత్తుందా తత్తు ఏ తత్తు ఇవ్వండి మనోజ్ఞ వాళ్ళకి మహతి అది మహతియా యా ఓహో సహస్రమే సహస్రమే ఉన్నాయి సహస్రం ఏంటనివి నిన్న మూడు సార్ కా ఇయం భవతి అవి మనోజ్ఞ వాళ్ళకి ఇవ్వండి అంటే మనోజ్ఞ వీటి అరడి సహస్ర నీవి చెప్పు మనోజ్ఞ వాళ్ళకి అంటే భవతి ఒకటికి తనకి ఇవ్వండి హరికి ఇవ్వండి భవతి ఒకటి మనోజ్ఞకి రెండు ఇస్తే సరిపోతుంది నీకేం చెప్పారు ఫస్ట్ ఏమన్నా హసిని సెకండ్ ఏమన్నా మహతి నెక్స్ట్ అరుణ నెక్స్ట్ బాలరామ తర్వాత మనోజ్ఞ హరి మనోజ్ఞ హరి తర్వాత ముందు తీసుకో నీవేడు తర్వాత బాల తర్వాత ఆదిత్య తర్వాత చెప్తాడు ఓకే అర్థ చెప్పకపోతే ఇంకేనది ఫోన్ కాల్స్ వస్తూ ఉంటాయి నీ రెండు వర్డ్స్ ఏమిటి చెప్పండి ఆగచ్చతి సహ ఆగచ్చతి కహ ఆగచ్చతి एतत् आगच्छति तत् आगच्छति किम् आगच्छति इदम् आगच्छति कः आगच्छति अयम् आगच्छति वेरी गुड बालबामा वेरी गुड बालबामा मनोज्ञ हरि मनोवक्कर ला नु चेप्पु हरि ఆగచ్చతి గచ్చతి చెప్పలా ఆగచ్చతి మనోజ్ఞ ఉందా అక్కడ చెప్పడానికి హరి చెప్పాడు కదా హరి చెప్పలా హరి వాళ్ళది ఏదో ఫ్రీజ్ అయింది నాన్న చెప్తావా సా చెప్పుడు అంటే ఏషా చెప్పు నువ్వు ముందు ఓపెన్ చేయి ఇది చెప్పు ఏంటి అది తాగుతుంది నులకు ఏషా పచ్చతి
सा पच्छति का पच्छति सहा पच्छति का पच्छति మా వాటికి విసర్గలు ఉన్నాయి నానా హాసిని ఏషః సః కః మూడిటికి విసర్గలు ఉన్నాయి నువ్వు విసర్గ పలకలేదు కొంచెం స్పష్టంగా పలుకునా No. Esha sa ka garu. Esha ka sa ka ka. Sister ka dhasi wala ki. Unsa jupka dhasi? Unsa jupka dhasi wala ka tumi sister. Chappa maasni. Esha ka. Esha ka. Pachati. Esha ka pachati. Saha. Saha pachati. Kaha pachati. ओके नेक्स्ट मनो महति एतत् पच्छति तत् पच्छति नेन किम पच्छति इदं पच्छति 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 कः पच्छति अयं पच्छति अद्वैत तो अद्वैत 2 मिनट्स हम ओके निशम नेक्स्ट आदित्य ने जपन ఇప్పుడు నెక్స్ట్ పచ్చతి వాయిస్ వినపడట్లేదు వస్తుంది అది మీరిద్దరూ పక్కన పక్కన జాయిన్ అయ్యారు అనుకుంటా అందుకే రీసౌండ్ వస్తుంది ఎందుకంటే సేమ్ క్లాస్ మ్యూట్ లో ఉంది కదా అట్లా చెప్తాను చెప్పు ఏ సహా సహా పచ్చతి సహా సహా పచ్చతి కహా పచ్చతి పచ్చతి గుడ్ జాబ్ ఇప్పుడు హాస్న ఉన్న పరివేషయతి పరివేషయతి ధన్యవాద చెప్తున్నాను పరివేషయతి పరివేషయతి నెక్స్ట్ మహతి మహతి తత్ పరివేషయతి తత్ పరివేషయతి కిం పరివేషయతి ఇదం పరివేషయతి కః పరివేషయతి అయం పరివేషయతి అద్వైత్ పరివేషయతి
परिवेशयति सह परिवेशयति ओके ना मैक आड़े पड़े दी महती किम खादति इदम खादति कह खादति अयम खादति मनोज्ञ वाली सहस्र मनोज्ञ मनोज्ञ असल वर्ड विनारा वील वर्ड अर्थम कर्ड्स अंते भवान खादति
నెక్స్ట్ సహస్ర పిబతి కదా పిబతియా ఏటా పిబతి అమ్మమ్మ చెప్పు మన చెప్పు ఏటా పిబతి సా పిబతి కా పిబతి నేను చెప్పరా ఎవరన్నా చెప్పు బామ్మ చెప్పనువే ఎవరు మహతి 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 చెప్పలేరా ఫస్ట్ హాస్యం వదిన కదా మనోజ్ఞ వాళ్ళు చెప్పండి వీడియో ఆన్ చేయండి అయిపోయింది తా పిబతి ఇయం పిబతి ఒత్తు బా కాదు భవతి పిబతి భవాన్ పిబతి గుడ్ ఇప్పుడు పశ్యతి హాస్యవన్న ఏషః పశ్యతి సః పశ్యతి కః పశ్యతి మహతి మహతి వదతు ఏతత్ పశ్యతి తత్ పశ్యతి కిం పశ్యతి ఇదం పశ్యతి కః పశ్యతి అయం పశ్యతి పితామహి వదతు అద్వైతుమో ఇచ్చేసేలాగ్రా పితామహి వదతు ఏషా పశ్యతి అంతేనా పశ్యతినేనా పశ్యతి పశ్యతినే దాసరా కరెక్ట్ ఆం పితామహి సహ పశ్యతి ఓకేనా మనోజ్ఞ చెప్పు సా పిబతి పిబతి అంటే ఒత్తులు లేవు పిబతి సా పిబతి ఇయం పిబతి హరి భవతి భవతి పిబతి భవాన్ పిబతి ఇప్పుడు మళ్ళీ అది చెప్పు పిబతి పిబతి కాదు పశ్యతి మనోజ్ఞ ఏం చెప్పారు పిబతి చెప్పారు పశ్యతి ఓకే తా పశ్యతి ఇయం పశ్యతి భవతి పశ్యతి భవతి పశ్యతి భవాన్ పశ్యతి ఆదిత్ శృణోతి ఆదిత్ చెప్పలేదు సారీ ఆదిత్ చెప్పు కా పశ్యతి ఇమం పశ్యతి శృణోతి హాస్యన్న చెప్పు శృణోతి ఏషః శృణోతి సహ శృణోతి కహ శృణోతి మహతి మహతి వదతు ఏతత్ శృణోతి తత్
श्रुणोति किम श्रुणोति इदं श्रुणोति कः श्रुणोति अयं श्रुणोति इदाहि वदतु एषा अदेंडि पवाडेंडि श्रुणोतु श्रुणोति मनोज्ञ म्यूट लो उन्नारु శృణోతి ఇయం శృణోతి భవతి శృణోతి భవాన్ శృణోతి ఇప్పుడు అది చెప్పు శృణోతిగా కా శృణోతి ఇయం శృణోతి ఇప్పుడు కాశ్రుణ ఉత్తిష్టతి ఉత్తిష్టతి ఏషా తిష్టతి సా ఉత్తిష్టతి కా ఉత్తిష్టతి ఇంకొకసారి చెప్పు ఏషా తొందరగా చెప్పి అది ఇంకొకసారి చెప్పు ఏషః ఉత్తిష్టతి సః ఉత్తిష్టతి కః ఉత్తిష్టతి మహతి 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 వదతు ఏతత్ తిష్టతి తత్ ఉత్తిష్టతి కిం ఉత్తిష్టతి ఇదం ఉత్తిష్టతి కః ఉత్తిష్టతి అయం ఉత్తిష్టతి మమ ఇల్లు నీటన్న ఇప్పుడు లేకపోతే ఇక్కడికి వచ్చి చెప్పు లేకపోతే మీ కిచెన్ కి వెళ్ళి చెప్పు మనోజ్ఞాడని చెప్పమను ఆహా బాగా వస్తుంది ఏషా ఉత్తిష్టతి సహ ఉత్తిష్టతి కః ఉత్తిష్టతి ఓకేనా వదతు తిష్టతి ఉత్తిష్టతి ఓకే అదే మేము చెప్తాం అదే తా ఉత్తిష్టతి ఇయం ఉత్తిష్టతి భవతి ఉత్తిష్టతి భవాన్ ఉత్తిష్టతి తాతగారు మీరు చెప్తారా ఏ వర్డ్ అయినా చెప్పచ్చు మూడు వర్డ్స్ చెప్పు నువ్వు ఇవ్వు వర్డ్స్ చూస్ చేసుకొని చెప్పండి నువ్వు ఇవ్వు అందరికి నువ్వు ఇస్తున్నావు కదా తమ్మిస్తే మళ్ళీ మార్చాలి కదా ఉత్తిష్ట సి అని వద్దు కొన్ని మార చూద్దాం అన్ని చేయాలి చెప్తా ఓన్లీ ఇవే థర్డ్ పర్సన్ భవాన్ భవతి अयम् उत्तिष्ठति इयम् उत्तिष्ठति इदम् उत्तिष्ठति करेक्ट है ना करेक्ट है थैंक यू इपुर हासनी बोली ना बदतु उपाविशाति अब करेक्ट ना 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 अरी तहा बदतु का उपाविशाति इमं उपाविशाति वर्ड एंटे उपविशति ना एषा उपविशति इंकोकसारि चेप्पु ఇంకొకసారి చెప్పు నువ్వు ఏం చేసావు ఏం చెప్పావు ఇంకొకసారి చెప్పు ఏషః
उपविशति एषः उपविशति सः उपविशति सः उपविशति महति ఏ సరిగా వీడియో కనబడట్లేదు ఇది తల్లి ఏతత్ ఉపవిశతి తత్ ఉపవిశతి కిం ఉపవిశతి ఇదం ఉపవిశతి కః ఉపవిశతి అయం ఉపవిశతి కృష్ణాగని హస్మన్న నీ కెమెరా కాస్త నువ్వు కనిపించట్లేదు కనిపెట్టాలా కనిపెట్టాలా పెట్టు కనిపెట్టాలా హస్మన్న నీ కెమెరా నువ్వు కనిపెట్టేలాగా పెట్టు उपविशति सह उपविशति कः उपविशति ओके ना एषः एषा कादु एषः उपविशति सः उपविशति कः उपविशति अंतेना हरी वदतु मनोज्ञ हरी मनोज्ञ वदतु ता ता उपविशति ता उपविशति इया अच्छे अंदर रिपीट वरसा ओके सहस्र टीचर रोदति आलिंगति अर्थं काला तू చెప్పింద అర్థం కాలా సహస్రం కక్ర తలకై పైకి చెప్పాలి చెప్పి ఇప్పుడు కొంచెం కొంచెం గట్టిగా చెప్పండి ఒక వర్డ్ వేసుకో సరిగ్గా వినపట్టలేదు సరిగ్గా మధ్యలో స్ట్రక్ అయింది మీది తర్వాత గట్టిగా అసలు ఇప్పుడు వినపట్టాలా ఏది ఏది చూపిస్తాను ఆ సాస్తి
ఇంగ్లీష్ లో అయితే పర్ఫెక్ట్ అని చెప్తుంది. ఏ మాట చెప్తున్నావు చెప్పు, అది వద్దు అక్కడే మట్టుకో. ఏం కొట్టు చెప్పు, నేను చెప్తా వచ్చా కదా, నేను కూడా ఉన్నా కదా. అట్లా మెలికసే అని చెప్పగలరా, నీ మాటల్లోనే తెలియాలి. నేనేం చేశానంటే, మా గురువు గారు వస్తే ఆయనకి రెండు కాళ్ళకి దండం పెట్టా. ఆశాస్తి అంటే పాదాభివందనమా? నువ్వు నేను చెప్పింది విన్నావా వినలేదా? విన్నాను కాబట్టి అర్థమైంది, అవునా కాదా? వింటే అర్థం కానట్టు అడిగావు. వాయిస్ బ్రేక్ బ్రేక్ వస్తుంది. మళ్ళీ చెప్తా విను, మా గురువు గారు వస్తే, మా గురువు గారు, మా గురువు గారు వస్తే, మా గురువు గారు వస్తే నేను కాలేజ్ అన్నం పెట్టా. అప్పుడు ఆయన, అప్పుడు ఆయన అది రీసౌండ్ వస్తుంది, అందుకని వాళ్ళకి అర్థం కావట్లేదు. ఇద్దరు మాటలు మ్యాచ్ కావట్లేదు, అర్థమైందా? ఇప్పుడు నేను నా బుడ్డోడు ఫస్ట్ మంత్ బర్త్డే కి అందరిని ఆహ్వయతి ఇప్పుడు అది ఏమన్నా తప్పు చెప్పిందా కరెక్ట్ చెప్పిందా చెప్పండి. తప్పు చెప్పింది సహస్ర. ఏం తప్పు చెప్పింది? బుడ్డోడి ఫంక్షన్ అయితే అందరిని ఆహ్వతి మా నాన్న అమ్మ మా నాన్న తెలుసుకుంది వెంటనే, తప్పు తెలిసిపోతుంది పుట్టకకి. ఏం చెప్పు, ఏం చెప్పు, ఏం నీకు కావాలి చెప్పు. ఎక్కడ ఇప్పుడు మా అబ్బాయి ఉద్యోగం వచ్చింది, వాడిని ఉద్యోగానికి వాళ్ళ నాన్న ప్రేషయతి. తప్పు పని చెయ్యాలి, అదని చెప్పచ్చు, రికార్డ్ లో ఉంది అది. ఒకటే చాలు నాన్న మరి బ్యాడ్ కావట్లేదు. అప్పుడు నువ్వు చెప్పిన ఎగ్జాంపుల్ లో కెన్ యూ గివ్ ఏ బ్యాడ్ ఎగ్జాంపుల్? ఓకే నెక్స్ట్ చెప్పు, నెక్స్ట్ చెప్పు, నెక్స్ట్ చెప్పు. నేను బుడ్డోడిని ఎత్తుకున్నప్పుడు బుడ్డోడు పాల కోసం ఏడ్చాడు అనుకో, అప్పుడు అమ్మ బుడ్డోడిని నయతి. ఎత్తుకోవడం మా తాత నయతి అంటే కాదు, తీసుకెళ్ళటం. థ్యాంక్ యూ డాక్టర్ గారు. నార్కెట్పల్లిలో పనిచేశారు తెలుసా హాసిని? నీకు తెలుసు, హాసినికి చెప్పా నేను. ఓ వెరీ గుడ్, వెరీ గుడ్. హాసిని నువ్వు అంటున్నావా పైకి లేదా? అంటున్నాను తాత. ఇప్పుడు ఏం మాట అన్నా ఇప్పటి వరకు చెప్పు ఒకటి. తాతయ్య హ్యహ అవదత్. చెప్పింది అవదత్ చెప్పావా? ఇప్పుడు చెప్పినా చెప్పు, అవధత్తులొద్దు. ప్రేషయతి. ఓకే సో ఒక పార్టీ చేస్తున్నప్పుడు ఒక పర్సన్ ని డ్రింక్స్ ని మొత్తం డ్రింక్స్ ని జ్యూస్ ని ఆనయతి.
మళ్ళీ చెప్ప సరిగ్గా పార్టీలో మనం అందరం తాగటానికని ఒక ఆయన డ్రింక్స్ ని ప్లేట్ లో తర్వాత వాళ్ళందరూ వాళ్ళందరూ ఎవరు అక్కడ వచ్చిన సరే సరే డోంట్ డిస్కస్ ఇప్పుడు అక్కడ అక్కడే ఉండడు అక్కడ అక్కడ ఏం చేశారంటే ఎవరున్నారు ఇక్కడ ఎవరున్నారు బాలబామ్మ ఆవకాయ కారంగా పెట్టింది తింటానికి రమ్మంటే అందరూ ధావతి అది ఇవాళకి క్లాస్ లో క్లాస్ అయిపోయింది టైం అయిపోయింది నెక్స్ట్ క్లాస్ టైం అయింది శుభరాత్రి శుభ సాయం శుభ సాయం సర్వేషాం రామ్ రామ్ అంటే ఇంకా బాగుంది రామ్ రామ్ సర్వేషాం టాటా రామ్ రామ్ కట్టేయక సర్వేషాం బై వచ్చేసరి మిగతా క్లాస్ వాళ్ళు సర్వేషాం రామ్ రామ్.